ఏపీలో జూలై 15 సాయంత్రం కల్లా రోడ్లు మొత్తం రెడీ అవుతాయి. జూలై 20న ఫోటో గ్యాలరీ చేసి ప్రజలకు చూపిస్తాం. ఈ మాట గుర్తుందా వైఎస్ జగన్ గారు? గుర్తుంటే మాట తప్పం మడమ తిప్పం అనే మీ నినాదం ఏమైనట్టు? ప్రజలు మీ సమాధానం కోసమే ఎదురు చూస్తున్నారంటూ ఓ సీనియర్ నేత చేసిన ట్వీట్ ఇప్పుడు హాట్ టాపిక్ గా మారింది. మామూలుగా ఇది ఇప్పుడు గరం ఇష్యూనే కనుక హాట్ టాపిక్ అయి ఉంటుందని అనుకుంటే మాత్రం తప్పులో కాలేసినట్లే. ఎందుకంటే ఈ ట్వీట్ చేసింది జనసేన నేతలు, టీడీపీ నాయకులు కాదు. ఈ మధ్య వీలుంటే వైసీపీ నేతలతో వీలు చేసుకుని మరీ ఏపీ సీఎం జగన్తోనూ యమా రాసుకుని పూసుకుని తిరుగుతున్న బీజేపీ నేతల నుంచే ఈ ట్వీట్ రావడం ఇప్పుడు పొలిటికల్ స్ట్రీట్లో కొత్త కన్ఫ్యూజన్కు తెరలేపినట్లయింది. ట్విట్టర్ వేదికగా రాష్ట్రంలో అధ్వాన్నంగా ఉన్న రోడ్ల పరిస్థితికి సంబంధించి ఏపీ సీఎం వైఎస్ జగన్ పై విమర్శలు గుప్పించిన రాష్ట్ర బీజేపీ అధ్యక్షుడు సోము వీర్రాజు చేసిన ఈ ట్వీట్ సోషల్ మీడియాలో వైరల్ గా మారింది. దీంతో అసలు బీజేపీ స్ట్రాటజీ ఏంటో తెలియక ఏపీ వాసులు తికమక పడుతున్నారు. ఓవైపు జనసేనతో జట్టంటారు, కానీ సీఎం అభ్యర్థిగా పవర్ ను నిలబెట్టే మాట మీద నిలబడ్డారా అంటే దాని మీద నుంచి ఎప్పుడో జంప్ అయిపోయారు. అలా అని వైసీపీని ఏగిపారేస్తున్నారా అంటే తెర వెనకనా సామి అంటూ చట్టా పట్టాలేసుకుని తిరగడమే కాదు, సభాముఖంగా కూడా సెల్ఫ్ డబ్బాలు కొట్టుకుంటూ వైఎస్ఆర్ కాంగ్రెస్ పార్టీతో ఫ్రెండ్షిప్ బాగానే మెయింటైన్ చేస్తున్నారు. ఢిల్లీ పెద్దలు కూడా ఏపీ సీఎంకు అన్ని రకాలుగా కావలసినంత సపోర్ట్ ఇస్తూనే ఉన్నారు. ఇలా బీజేపీ టూ ఫేస్ కాన్సెప్ట్ తో ఇన్నాళ్లు మొహాట పడిన పవన్ భీమవరం సభకు ప్రధాని మోదీ వచ్చిన దగ్గర నుంచి అసలు సీన్ ఈజీగా అర్థం చేసుకున్నారు. అందుకే తమకు ఎవ్వరితోనూ పొత్తు వద్దంటూ ప్రజలతోనే పొత్తు అంటూ జనాల్లోకి దూసుకుపోతున్నారు. జగన్ పాలనలో అడుగడుగునా కనిపిస్తున్న పాలనా వైఫల్యాల్ని ఎండగడుతూ ప్రభుత్వానికి స్ట్రాంగ్ కౌంటర్లు ఇవ్వడంతో పాటు రోజుకో సెటైరికల్ కార్టూన్తో ఏపీలో హీట్ పుట్టిస్తున్నారు. దీనిలో భాగంగానే రోడ్ల దుస్థితిని తెలుపుతూ గుడ్ మార్నింగ్ సీఎం సార్ అనే డిజిటల్ క్యాంపెయిన్ గ్రాండ్ సక్సెస్ అయింది. దీనికి జనసేనానితో పాటు జనసేన నేతలు, జన సైనికులు షేర్ చేసిన వీడియోస్, ఫోటోస్ వైసీపీ పాలనను ఓ రేంజ్ లో ఉతికి ఆరేశాయి. దీనికి టీడీపీ కూడా కొన్ని చోట్ల మద్దతు ఇవ్వడంతో జనాల నుంచి కూడా పెద్ద ఎత్తున రెస్పాన్స్ వచ్చింది. అయితే ఇదంతా చూస్తూ కూడా కామ్గా ఉంటే అసలే ఏపీలో అంతంత మాత్రం ఆదరణ ఉన్న బీజేపీ అసలు కనుమరుగయ్యే ఛాన్స్ ఉంటుందేమోనని కమలం నేతలు లెక్కలు వేసుకున్నారు. దీంతోనే హడావుడిగా సోము వీర్రాజు ఓ ట్వీట్ చేసి చేతులు దులిపేసుకున్నారన్న వార్తలు వినిపిస్తున్నాయి. ఈ ట్వీట్ తో ప్రజల దృష్టిలో తాము కూడా రాష్ట్ర ప్రభుత్వాన్ని ప్రశ్నించినట్లయిందని, ఓట్లు అడిగే సమయానికి దర్జాగా దీన్ని హైలైట్ చేసుకోవచ్చు అనుకుని లెక్కలు వేసుకుంటున్నారన్న టాక్ కూడా నడుస్తోంది. అయితే ఏదేమైనా ఇప్పటికే జగన్ పాలనను, ఇప్పుడిప్పుడే బీజేపీ డబుల్ గేమ్ ను బాగా గమనిస్తున్న జనాలకు ఎంత తికమక పెట్టినా వాళ్ళకెప్పుడో రావాల్సిన క్లారిటీ వచ్చేసిందని గుసగుసలు వినిపిస్తున్నాయి.